อ้ พี่น้องครับ จักทางใหม่คือทางเก่าเด้อพี่น้องเด้อนี่ มาห่างหนูครับพี่น้องครับ มื้อนี้มาห่างหนูครับพี่น้อง ช่วงนี้เริ่มเกี่ยวข้าวเกี่ยวน้ำแล้วครับพี่น้องครับ การห่างหนูห่างหนูหากินก็สิเริ่มมาแล้วพี่น้องครับ ฝากกดติดตามด้วยเด้อพี่น้องเด้อ มาจงแฟมลี่คือเก่าครับพี่น้องครับ ช่วงนี้อาจสิบ่ได้ใส่เบ็ดให้พี่น้องเบิ่งเนาะครับเนาะ หลายมื้อแล้วครับ บ่แม่นสี่ห้ามื้อแล้วติพี่น้อง มื้อนี้เลิกงานเลิกการมาก็เลยมาห่างหนูไว้เบิ่งหลังบ้านพี่สาวนี่แหละครับ บ่วงหนูครับพี่น้อง ใส่บ่วง ถืกบ่ถืกก็ต้องรอลุ้นกันครับพี่น้องครับ มื้ออื่นเช้า หามันหมานเนาะครับเนาะ ปลาได้ตัวใหญ่ๆเนาะครับเนาะ ไปผัดเผ็ดคือสิแซ่บครับผม อันนี้ EP แรกของไอ้ปีเนาะครับเนาะครับเนาะ ใส่บ่วงหนูนะครับเนาะ บ่ต้องเอากับดักครับพี่น้อง เอาบ่วงเอาพี่น้องครับ ฝากกดติดตามด้วยเด้อพี่น้องเด้อ